오케이. 하나님 말씀은 마태복음 11장 28절 한 절만 보겠습니다. 神様の御言葉はマタイの11章28節の御言葉です。 우리 같이 읽습니다. 共に読みましょう。 수고하고 무거운 짐진 자들아 다 내게로 오라. 내가 너희를 쉬게 하리라. 아멘. 우리 전도학교 시간에는 지금 군마 캠프를 놓고 준비를 하고 있습니다. 今、伝道学校の時間では群馬キャンプを置いて準備しています。 보고를 들어보니까 또 레스토랑도 준비되어 있고 엠빈 마마 집도 준비되어 있고 또 불신자들이 저 예수님을 영접하고 여러 군데에서 지금 자기 집에 와서 말씀 운동을 해달라라고 하는 현장이 많이 열려 있습니다. 報告を聞いてみたところ、レストランも準備されていて、塩瓶のお母様の家も備えられていて、また未信者も多くの方が受けられていて、自分の家を開いて御言葉運動をしてくださいという家庭が多くあると聞きました。 중요한 거는 그 지역을 또 하나님이 예배하셨다는 겁니다. 重要なのはその地域を神様が予備されたということです。 또 그 지역에 있는 사명자들을 하나님이 예배하셨고요. またその地域にいる指名者も神様が備えられてい 또 て、 구원받을 자들을 하나님이 예배하신 겁니다. また救われるべき人たちも神様が準備されました。 그래서 우리가 가장 중요하게 생각하는 것은 이제 그 지역에 들어가서 계속 말씀 운동을 필 수 있는 이렇게 사역자가 준비돼야 됩니다. ですから私たちが今重要視しているのはその地域に御言葉運動を継続して入ってできる刺激者を準備することです。 그래서 우리 EBS 요원들이 준비가 돼야 됩니다. ですから EBS 要員が準備されるべきです。 그래서 차근차근 어떻게 준비할 것인가라고 하는 메시지를 드리겠습니다. 徐々にどのように準備をしたら良いのかをお伝えします。 우리가 현장에 가보면 私たちが現場に行ってみると、 진실을 찾는 真実を探す、 상처 입은 傷ついた 이 사람들이 있습니다. 人々がいます。 오늘 본문에 예수님은 마태복음 11장 28절에 이렇게 말씀하시죠. 今日の本文マタイの11章28節でイエス様はこのように言われました。 수고하고 무거운 짐진 자들아 다 내게로 와라. すべて疲れた人、重荷を背負っている者は私のところに来なさい。 우리가 서론으로 준비할 게 있습니다. 序論として備えることがあります。 우리 이제 그 현장이 열리면 이 사역자 준비가 필요하죠. 現場が開かれましたら、刺激者の準備が必要です。 왜 사역자 준비가 필요할까요? なぜ刺激者の準備が必要でしょうか。 사역자 그릇입니다. 刺激者の器です。 분명히 사도행전 그 13장 48절에 보면 영생 주기로 작정된 사람은 다 믿더라 그랬어요. 確かに使徒の働き13章48節を見ると、永遠の命に定められた人はみんな信仰に入ったと書いてあります。 하나님은 영생을 주기로 반드시 작정된 사람이 군마에 그 지역에 다 있어요. 神様が確かに永遠の命を与えると定められた人がその群馬にいるのです。 이단이 있든 종교가 있든 그 많은 종교인들이 있어도 상관이 없습니다. 異端や宗教、多くの宗教を信仰している人たちがいても関係がありません。 그래도 하나님이 준비된 사람은 흔들리지 않고 딱 예비되어 있어요. それでも神様が備えられた人たちは揺らぐことなくしっかりと準備されています。 그래서 정말 예비된 사람을 찾는 게 전도입니다. ですから予備された人を探すことが伝道です。 사도행전 9장 10절에 보면 使徒の働き9章10節を見ると、 이 사람이 필요해요. このものが必要です。 누구죠? 誰？ 아나니아. アナニア。 이런 제자가 필요합니다. このような弟子が必要です。 하나님은 이미 누구를 작정하셨느냐? 神様はすでにどのような人を定められていますか？ 사울이라고는 청년이에요. サウロという青年でした。 이 청년이 하나님 보실 때는 세계 복음할 그런 준비된 사람이에요. この青年は神様がご覧になるときに世界福音化をする青年でした。 그런데 이 사울을 세계 복음화할 수 있도록 양육을 할 수 있는 그런 제자가 사역자가 필요한 거예요. そしたらこのサウロを世界福音化をするにまで養育をすることができる刺激者が必要でした。 분명히 하나님은 사울을 이방인들을 살리도록 준비하신 자예요. 確かに神様はサウロを異邦人たちを生かす器として準備されました。 이스라엘 나라의 임금들을 살릴 수 있는 그런 제자예요. イスラエルの国の王たちを生かすことができるそのような弟子でした。 그런데 이 사울을 정말 이
잘 키울 수 있는 그릇 가진 사람이 누구냐? 아나니아입니다. でもそのサウルをしっかりと育てられるような器を持っていたのがアナニアでした。 그래서 여기에 9장 10절에 보면 9章10節を見ると、 그때에라고 그래요. その時とあります。 이 그때에 다메섹에 있는 아나니아라고 하는 사람을 이 예수님이 찾았죠. その時に神様はダマスコにいるそのアナニアを見つけられました。 그래서 아나니아에게 이 사울을 소개해 줍니다. だからこのアナニアにサウルを紹介してあげました。 그래서 아나니아를 사울이 만나게 되죠. アナニアとサウロが出会うようになりましたね。 말씀 듣고요. 그 자리에서 완전히 세계 복음화에 결단을 한 거예요. 御言葉を聞いてその直ちに世界福音化の決断をしました。 오늘 저와 여러분이 이런 준비를 해야 돼요. 今日私と皆様このような準備をするべきです。 그냥 캠프기 때문에 가서 우르르 가서 전하는 게 아니고요. 単にキャンプだからといってわーっと言って伝えるではなくて、 준비를 먼저 해야 돼요. 準備をまずするべきです。 무슨 그릇을요. 何を？器を。 어떤 사람을 하나님 붙여줘도 그 사람을 잘 양육해서 그 지역에 복음 운동할 수 있는 제자로 딱 세울 수 있는. どんな人を神様がくっつけられてもその人を養育してその地域を振って支運動福音化ができるような人を立てられるように。 우리는요 로마서 1장 1절에서 27절 사람들을요 굉장히 좋아하고 나도 그렇게 되기를 원해요. 私たちはローマの16章1から27節のような人を好んで自分もそうなりたいと思っています。 여러분 이 제자들은 굉장한 제자들이죠. 세계봉한 제자들이에요. そこにいる弟子たちは世界福音化をした弟子たちでした。 그런데 하나님이 바울에게 붙여주셨어요. しかし神様はパウロにくっつけられました。 바울은 로마서 16장 인물들을 정말 잘 양육해서 세계봉 할 수 있는 제자로 딱 세워놨어요. パウロはそのローマ16章の人物たちを本当にしっかりと養育して世界福音化ができる弟子として立てました。 그래서 우리는 이 분별을 할 줄 알아야 됩니다. ですから私たちは分別ができるべきです。 어떻게 분별하느냐? どのような分別でしょうか。 여러분 새 신자는 뭐고 새 가족은 누굽니까? 皆さん、新しい信者と新しい家族とは何でしょうか。 분별을 해야 돼요. 分別するべきです。 새 신자는 완전히 불신자 상태 12가지를 가지고 있는 사람이죠. 新しい信者とはその未信者の状態12個を持っている人です。 이게 완전히 각인 뿔이 체질되어 있어요. これが完全に刻印で体質になってい 뭐 ます。 하나님에 대한 것은 제로예요. 神様に対することはゼロです。 뭐 복음에 대한 것은 제로예요. 福音に対することはゼロです。 완전 불신자예요. 完全未信者。 그러니까 완전히 이 사단 마귀에게 운명이 잡혀 있는 상태죠. ですから完全にサタンと悪魔に運命がとらわれている状態です。 그래서 이런 사람들을 살릴 수 있어야 돼요. そのような人を生かせるべきです。 또 새 가족은 누굽니까? また新しい家族とは誰ですか。 이 새 가족은 교회를 많이 다녔었어요. 新しい家族は教会にはたくさん通いま 그래서 した。 교회도 알아요. 教会もわかる。 성경도 알아요. 聖書もわかる。 그런데 틀린 것을 가지고 있어요. しかし間違ったものを持っている。 틀린 걸 가지고요. 굉장히 종교 생활을 하고 있는 거죠. 間違ったものを持って宗教生活を送っていま 자, す。 이 틀린 것들을 바꿔주는 겁니다. その間違った部分を変えてあげるのです。 여러분요, 불신자에게는요, 뭐 해야 돼요? 皆さん未信者には何をすると。 완전히 원색 복음을 전해줘야 돼요. 原色的福音を伝えます。 딴 것이 필요 없습니다. 他のものは必要ありません。 완전히 구원부터 받아야 되기 때문에 まずは救いから得るべきなので、 그래서 원색 복음을 전해주는. だから原色的な福音を伝えます。 그런데 새 가족은요, でも新しい家族には、 예수 믿는다고 교회 다녔던 사람들이에요. イエスを信じて教会に通っていた人たち。 성경도 어설프게 대충 알아요. 聖書もある程度適当にわかる。 그 교회 생활을 많이 했어요. また教会生活を長く 그래서 しま 교회 した。 생활을 조금 알아요. だから教会生活に関しても少しわかりま 그런데 す。 이 사람들의 두 사람의 특징이 뭐죠? でもこの2種類の特徴としては、 거의 모른다는 거죠. ほとんど分かってない。 원색 복음을 모른다는 거죠. 原色的福音がわからないです。 왜 교회를 다니는지 이유를 모르는 거죠. なぜ教会に通うべきかの理由もわかりません。 틀린 것을 각인뿔이 체질된 거예요. みんな間違ったことによって刻印で体質になっています。 자, 그래서 새 신자에게는 완전히 원색 복음으로 답을 줘야 되고요. だから新しい信者にはこの原色的福音で答えをあげるべきであり、 새 신자에게는 틀린 것을 자꾸 복음으로 바꿔주는 거예요. 新しい家族に関しては間違った部分を福音で変えてあげてください。 복음의 내용으로 바꿔주는 겁니다. 福音の内容で変えてあげるのです。 자, 그래서 새 가족이나 새 신자는 굉장히 진실을 찾으려고 여러 군데를 찾아다니는 거죠. 新しい家族、新しい信者はこの真実を探し求めています。 또 여러 다니다가 이 교회 안에서도 상처받고
探し求める中で教会内で 또 傷 예수 つけ 믿는 て 성도들에게 상처받고 イエスを信じる生徒から傷ついて 뭔가 진실을 찾으려고 교회 나갔는데 많은 눈에 보이는 것들 때문에 굉장히 상처를 많이 받은 사람들이 있어요. 何か真実を探し求めに教会に行ったものの目に見えるものの上に傷をついてしまっています。 그래서 사역자가 준비돼야 됩니다. だから使役者が準備されるべきです。 이런 사람들을 잘 양육할 수 있는 그릇으로 준비해야 돼요. 彼らをしっかりと養育できる器として準備されるべきです。 그래서 캠프 이전에 우리 사역자들이 그릇 준비가 굉장히 중요합니다. ですからキャンプ以前に使役者の器の準備がとても重要です。 사람들은요 人々は 진실을 찾고 있습니다. 真実を探しています。 그런데 자기의 가지고 있는 정말 숨겨져 있는 문제들이 있는데 しかし自分の中に本当に隠されている問題があるのに 정말 예수 믿고 잘 해결하려고 하는데 それをイエスを信じてうまく解決されようとしているのに 그 대화를 하고 싶어도 하지를 못하고 対話がしたくてもできない 대화의 돌파구를 찾지도 못하고 対話の突破口を見つけられない 그냥 교회 다니도 갈증만 나요. その教会に行っても 예. 上乾きが残っています。 그래서 진실한 자신을 발견하려고요. 굉장히 방황을 하는 겁니다. そして真実な自分を発見するためにさまよっています。 뭐 이런 사람들 가운데는요. 물질적으로 성공한 사람도 있어요. そのような人の中には物質的には成功した人 또 もいます。 명예도 가지고 있고요. また名誉を持っていて 부와 명예를 다 가지고 있어요. 富と名誉を持っています。 그러나 인간은 영혼이 있기 때문에 그 갈급함을 해결할 수가 없어요. でも人はその魂が持っているのでその上乾きを解決することができないのです。 그래서 이 땅에 이 진실을 찾는 사람들이 많이 있습니다. この地で真実を探している人はたくさんいます。 자, 진실을 찾으려는 사람. 真実を探そうとする人、 자, 이런 사람이 많이 있어요. このような人が多くいます。 자, 이런 사람들 가운데 진실을 찾지 못하니까 そのような人の中でも真実を見つけられないので 계속 자살하려고 하는 사람들. ずっと自殺しようとする人、 난 정말 희망이 없다. 自分には希望がない、 살 이유가 없다. 生きる理由がない、 결국은 자살을 결심하는 사람들. 結局はその自殺を決心する人、 이런 사람은요, 지식도 있어요. その人にも知識はあります。 돈도 있어요. お金もあります。 명예도 있어요. 名誉もあります。 명예 다 있는데 진실을 찾지 못하니까는요, 자살에 빠지는 사람 많습니다. すべてあるんですが、この真実が見つけられないので自殺を図ろうとする人もいます。 자살을 선택하죠. 自殺を選択するんですね。 자, 이런 사람을 우리가 빨리 만나서 답을 줘야 되는 거예요. そのような人に私たちは早く出会って答えをあげるべきです。 또 거의 다가 이렇게 가정에 파탄을 가지고 있는 사람. また大半の中で家庭が破綻した人、 이제 제일 많은 게 이 부부 문제죠. 一番多いのは夫婦の問題です。 부부의 갈등, 夫婦間の葛藤、 성격이 안 맞든지 性格が合わないだとか、 많은 갈등을 가지고 있어요. 多くの葛藤を抱えていま 그러다 す。 보니까 자녀 문제, それによって子供の問題、 이런 문제로 막 쌓여 있어요. このような問題が積まれています。 어떤 사람은 막 경제적으로 경제 문제. ある人は経済の問題、 결국에 이런 문제로 인해서 현실 속에 사람들은요, 이런 갈등 속에 빠져 있는 가정 파트너의 이기에 빠져 있는 사람들이 우리 현장에는 너무 많이 있습니다. 結局このような葛藤の中で家庭の破綻の問題を抱えている人たちが多くいます。 가정에 불화가 많이 일어나니까 家庭内に不和が起こるので、 거기다가 자녀들이요, 가출을 많이 하죠. 子供たちは家出をします。 왜 그럴까요? なんでですか？ 이 집안에서 내가 살 수가 없다. もうこの家では生きていけない。 언제든지 나갈 생각을 많이 해요. いつでも出て行こうと考えるのです。 그러다가 가출해버리죠. そうやって家出をします。 자, 가출해서 뭐 합니까? 家出をしては 청소년들은요, 완전히 가출하면 흑암 쪽으로 빠집니다. 青少年たちは家出をすると完全に暗闇にはまっていきます。 그러니까요, 학업 문제가 오는 거예요. これによって学業の問題が 또 来ます。 가출했으니까. 家出したので、 또 이 가정 문제로 시달리는 거예요. また家庭問題によって制すられます。 또 이러다가 잘못된 친구들 만나죠. そうやってちょっと間違った子供たちと出会います。 이런 성적인 문제. 性的な問題。 청소년들이요, 이런 문제에 빠져 있습니다. 青少年たちがこのような問題にはまってい 이런 ます。 문화에 빠져서 굉장히 갈등을 많이 해요. そういうような文化にはまって葛藤を抱えています。 그래도 뭔가 진실을 찾으려고 하는데 이런 청년들에게 답 줄 수 있는, 청소년들에게 답 줄 수 있는 그런 사람을 못 만난 거죠. そうやって真実を探し求めているものの、このような青少年にこの答えをあげることができる指摘者がいないのです。 그뿐만 아닙니다. それだけではありません。
방황하는 종교인들. さまよう宗教人たち、 예. 이 교회 다녀도요. 교회 열심히 다니는데 노력하지만 여전히 방황이 끝나지 않습니다. 教会に熱心に通って努力はするものの、このさまよいが終えられません。 이런 주위에 교회를 다녔던 사람들 가운데도 이런 사람이 굉장히 많이 있어요. 周辺にも教会に通った人たちの中にもこのような人はたくさんいま 자, す。 그러다 보니까 완전히 중독 시대에 빠지게 됩니다. これによって中毒の時代にはまりました。 마약, 麻薬、 또 노름, 갬블이, ギャンブル、 갬블, 또 이런 거에 중독이 돼 버려요. これらの中毒になりました。 이러면서 굉장히 이런 상처를 가지고 사는 사람들이 굉장히 많습니다. このような傷を抱えて暮らしている人が多くいます。 자, 우리의 전도의 현장은 모든 사람들이 거의 이런 문제에 시달리고 있어요. 私たちの伝道の現場は大半がこのような問題に制せられています。 그런데 하나님은요, 이런 사람들도 반드시 영생 주기로 작정된 사람들이 있습니다. しかし神様はこのような人の中にも永遠の命に定められた人が確かにいます。 그래서 성경은 뭐라고 얘기합니까? だから聖書では何と言っていますか？ 성경에도요, 이런 문제에 빠져 있지만 진실을 찾은 사람들이 있어요. 聖書の中にはこのような問題にはまっているものの真実を探した人たちがいます。 이제 이 제목이 중요합니다. ここの題目が重要です。 이런 문제로 진실을 찾으려고 이런 문제에 빠지는 사람이 있고 真実なことを探し出すためにこのような問題にはまっている人もい 이런 れば、 문제 속에서 진실을 찾은 사람들이 있어요. そのような問題を通して真実を見つけ出した人たちもいます。 여러분 성경에 그런 인물들이요 굉장히 중요한 인물들이 나옵니다. 聖書にもそのような重要人物たちが出てきています。 여러분 베드로요. 皆さん、ペテロです。 누구죠? 誰？ 예수님의 수제자입니다. イエス様の優秀な弟子でした。 이 수제자인데도 요한복음 21장 15절에서 18절에 나오죠. 優秀な弟子でもありましたが、ヨハネの21章15から18節では、 예수님이 십자가에 못 박혀 죽을 때 예수님을 부인하고 도망가 버렸어요. イエス様が十字架にかけられて死なれる時にイエス様を否定して逃げていきました。 분명히 이 베드로는요 마태복음 16장 16절에 그리스도라고 고백한 사람이에요. 確かにこのペテロはマタイの16章16節で主はキリストと告白した人です。 모든 문제 해결자라고 고백이 된 사람이라니. すべての問題の解決者だと告白ができた人でした。 그래서 예수님 앞에 칭찬뿐만 아니라 모든 복을 다 받은 사람이에요. ですからイエス様から称賛だけではなくすべての祝福も受けました。 그런데 결국에 예수님 제자로 따라다니다가 結局イエス様の弟子として예수님이 십자가 못 박혀 죽는 모습을 보고 ついていきながらもイエス様が十字架にかけられて死なれる姿を見て 도망가서 뭐 하죠? 逃げていって 옛날 자기 직업을 찾아 돌아갑니다. 昔の自分の職業をまた求めていきました。 예수님 따라올 때 안드레에게 자기 형제에게 배와 그물을 다 맡기고 갔어요. イエス様についていく前に自分の兄アンデレにすべての網と船を任せていったのでした。 예수님 십자가에 죽는 모습을 보고 다시 가서 그거를 다 찾아와요. イエス様が死なれるその姿を見て再び行ってそれを探し求め 다시 て 업으로 돌아갑니다. また自分の業に戻りました。 그때 부활하신 예수님이 베드로에게 찾아가십니다. その時に復活されたイエス様がペテロを訪ねられました。 베드로에게 그랬습니다. ペテロに言います。 네가 나를 사랑하느냐? あなたは私を愛するのか。 그때 베드로가 부활하신 예수님 만나자마자 その時にペテロは復活されたイエス様と出会って、 예, 내가 주를 사랑하는 주께서 아시나이다. はい、私が主を愛していることを主はあなたがご存知ですと。 뭐라 그러죠? 何？ 답이 뭐예요? 예수님의 답이 뭐예요? イエス様の答えは何でしたか？ 내 어린 양을 먹여라. 私の子羊を飼いなさい。 후대를 키워라. 後代を育てなさい。 정말 후대를 키워라. 本当に後代を育てなさい。 후대를 살려라. 後代を生かしなさい。 렘넌트를 살려라. レムナントを生かしなさい。 여러분 이게 베드로에게 인생의 답이 됐다니. これがペテロの人生の答えになりました。 이 한마디가요. その一 인생의 言 답이 된 거예요. その一言葉が人生の答えになりました。 우리가 진짜 우리 세 가족들이요. 자살 속에 빠져 있고 가정 파트너 속에 있고 가출에 있고 정말 흑암에 막 이런 이성 문제에 막 가정 문제에 이런 방황하는 문제 속에 빠져 있잖아요. 新しい家族たちが本当に自殺の問題だったり家庭内の破綻、また家出の問題だったり暗闇の中で異性の問題もありま 중독에 した 빠져 ね。 있잖아요. 中毒の状態ですね。 그런데 이 사람들이 사실은 자기가 왜 살아야 되는 진실을 찾지 못해서 그런 거예요. しかし彼らが私が何で生きるべきなのかの真実が見つけられないからなのです。 그래서 예수님이
이런 사람에게 찾아가서 だからイエス様がこのような人を訪ねられて、 그 사람에게 진실한 이야기를 해준 거예요. その者たちに真実な話をしました。 그게 답이었어요. それが答えでした。 그게 베드로였어요. これがペテロです。 오늘 우리가 사역이라고 하는 것은 바로 이런 답을 주는 겁니다. 今日私たちがする刺激というのはこのような答えをあげることで、 사역자가 준비해야 돼요. そのような器を刺激者が準備するべきです。 굉장히 중요합니다. とても重要です。 자, 보세요. 見ましょう。 우리가 잘 아는 바울이 있습니다. 私たちがよく知っているパウロがいます。 사도행전 9장 1절에서 15절에 使徒の働き9章1から15節。 여러분 바울 되기 전에 사울이었잖아요. 皆さん、パウロになる以前はサウロでした。 완전히 이 바리새 교육을 받고 パリサイのその教育を受けて、 가정 교육 철저히 받고 家庭教育も徹底的に受け 막 て、 예루살렘에 가서 막 유학도 하고 エルサレムに行って留学もして、 이 모든 것들이요 굉장히 중요한 것을 다 자격을 갖추고 있었어요. すべて重要な資格をしっかりと持っていました。 그런데 뭔가 갈급해. でも何か上乾いている。 자기 인생에 아무리 교육을 받아도 자기 배경이 아무리 좋아도 그게 자기의 답이 아니에요. 自分の人生で教育はいくら受けても背景がいくらあったとしてもそれが答えにならなくて、 그래서 막 종교에 열심 가지고 예수 믿는 사람 다 잡아다 죽이는 일에 앞장선 청년이었어요. ですから宗教に熱心になったあまりにイエス様を信じる人を捕らえて殺してしまうその先頭に立っていた青年 여러분 でした。 다 가지고 있는데 뭐예요? 갈급한 거예요. 全部を手にしていても上乾いていまし 자기 た。 인생에 답이 안 되는 거예요. 自分の人生の答えになっていない。 그러니까 뭐 하죠? だから何したと、 사람 죽이는 일에 앞장서잖아. 人を殺すことに先頭に立っていました。 예수 믿는 사람 막 방해하는 거에 앞장서잖아. イエス様を信じる人たちの妨害をすることに先立っていた人でした。 왜 그럴까요? なんででしょうか。 자기 종교 열심 때문에? 自分の宗教の熱心さゆえに、 아니요. いいえ、 채워지지 못하는 갈급함 때문에 그래요. 埋めることのできない上乾きのゆえにでした。 그래서 하나님이 부활하신 예수님이 저 다메섹에 있는 아나니아에게 말씀하신 거예요. ですから復活されたイエス様がそのダマスコにいたアナニアに言われました。 저 집가로 가서 저 사울 청년 내가 꺾고 났으니까 가서 만나라. まっすぐという道路に行くとそのサウロという青年を砕いておいたからあなたは行って会いなさい。 하나님이요 아나니아를 맡겨준 거예요. 神様はアナニアにそれを任せました。 아나니아가 뭐 있겠어요? アナニアは何をしたでしょうか。 정말 틀린 복음 가지고 방황하고 있는 사울에게 인생의 답을 준 거예요. 間違った福音を持ってさまよっていたそのパウロに人生の答えをあげました。 너희가 죽이려고 하는 그 그리스도가 어떤 분이냐? あなたが殺そうとしているそのキリストがどんな方であ 우리 るか。 인간의 근본 문제부터요 차근차근 얘기해 준 거예요. 私たち人間の根本問題をはじめ徐々に話してあげました。 여러분 눈에 비늘이 벗겨졌잖아요. そして目の鱗が落ちて 완전히 인생이요 인생의 답을 찾은 거예요. 人生の答えを見つけました。 여러분 꼭 기억해야 됩니다. 皆さんは必ず記憶してください。 우리는요 내 말 잘 통하는 사람 만나서 복음 전하기를 원해요. 私たちは言葉が通じ合う人に福音を伝えたいと思っています。 좀 맑게 알아듣는 사람 찾아서 막 복음 전하기를 원해요. 少し理解ができるような人に出会って福音を伝えたいなと思っています。 이 사람들이 가지고 있는 영적인 상태를 못 본 거죠. 彼らが持っている霊的状態が見れていないのです。 우리는 누구예요? 私たちは誰？ 이런 사람의 가지고 있는 영적인 상태를 볼 수 있는 사람인 거예요. このような人たちが抱えている霊的状態が見れる人たちです。 이게 보여야 진실을 다 들어줄 수 있어요. これが見えてこそ真実をすべて聞いてあげることができます。 여러분 자살하고 싶은 충동이 왜 와요? 皆さん自殺がしたいという衝動は何で来るんでしょうか。 근본 문제에 걸려 있잖아요. 根本問題引っかかってます。 영적 문제에 걸려 있잖아요. 霊的問題引っかかってます。 그래서 그런 진실을 들어줘야 돼. だからその真実聞いてあげるべきです。 그래도 하나님은 그래서 당신을 이런 사람을 살려고 나를 만나게 했다. 神様はそのような人を生かすためにあなたと私を出会わせた。 완전히요. 정말 아나니아가 사울에게 인생의 그리스도로 답을 준 것처럼 アナニアがサウロに人生の答えキリストをあげたように、 복음의 답을 준 것처럼 福音の答えをあげたように、 우리가 그런 답을 주면 私たちがそのような答えをあげるならば、 완전히 인생 자체가요 바뀌게 돼요. 完全に人生そのものが変わります。 그 진실을 찾기를 원하는 거예요. その真実を見つけたいと願っているのです。 그래서 이런 사람들이 야 영적 문제야라고 도매금으로 치고 막 버리면 안 돼. だからこのような人たちにあなたは霊的問題だよって言ってそんな放っておいちゃダメです。 본인은요 뭔가 인생의 답을 찾으려고 유리방황하고 있는 거예요. 本人は何か人生の答えを見つけようとしてずっとさまよい歩 이걸 いていま 우리 した。 사역자가 영안이 열려야 돼요. でもそれは刺激者が霊の目が開かれるべ 이런 きです。 삶을 내가 답을 줘야 되고 そのよう
이런 사람을 내가 이 사람을 살려줘야 돼. そのような人に答えをあげて、そのような人を生かし出すべきです。 그게 우리의 사역이에요. これが私たちの使命です。 진실한 답을 주면 됩니다. 真実な答えをあげることです。 여러분 우리가 잘 알지요? 데오빌로 よくご存知のテオピロ、 사도행전 1장 1절에 使徒の働き1章1節で、 이 의사 누가가요. 이 누가복음과 사도행전을 썼잖아요. 医者ルカがルカの福音書と使徒の働きを書きましたね。 여러분 지금 정치인들 今の政治家たち、 얼마나 갈급해 있는지 몰라요. どれだけ植え乾いているでしょうか。 자기가 살아남기 위해서 서로 막 물고 뜯고 하지 않습니까? 自分が生き残るためにお互いが噛み切ってしまっています。 옛날 것까지 다 들추어가지고 다요. 막 공격하지 않습니까? 昔のものをすべて暴露してお互いを攻撃し合っています。 여러분 그래가지고 어떤 사람을 돕겠어요? そうやっていてどんな人を 어떤 助けられま 백성을 す 위해서 か。 내가 살리겠어요? どうやってそうやって市民のために助けを得られるでしょうか。 정치인들도요 갈급해 있습니다. 政治家たちも植え乾いています。 그때 주치 의사 누가가 その時に主治医であったルカが、 예수님이 그리스도다. イエス様がキリストだ、 하나님의 나라. 神様の御国、 당신은 하나님이 주시는 힘을 가져야 된다. あなたは神様がくださる力を得るべき 이걸 だ。 가지고 정치인 돼야 된다. それをもって政治家となるべきだ 여러분 그 답을 주게 된 거예요. という答えをあげたのでした。 데오빌로가 그 말을 알아들었어요. テオピロはそれを聞き取れました。 그때 여러분 마가다락방 사람들은 얼마나 막 이단이라고요. 직업도 안 주고 모든 거 다 빼앗는 시대 아닙니까? その時はマルコの屋上の間に集まる人がいたんだと言って職業も奪われていたそのような時代だったんですね。 여러분 그거를 지켜준 자가 누구예요? でもそれから守ってあげた人は誰でしたか。 데오빌로예요. テオピロでした。 다락방 운동을 막는데 그거를 자꾸 하도록 도와준 사람이요. 데오빌로예요. タラパン運動をずっと妨害する中でもずっとし続けさせてあげたのがテオピロでした。 누가가 인생의 답을 진짜 준 거예요. ルカが人生の答えを本当にあげたのです。 그 답을 찾은 데오빌로는 복음을 위해서 쓰임 받는 거죠. その答えを見つけたテオピロは福音のために用いられました。 오늘 저와 여러분이요 이런 눈을 떠야 되는 겁니다. 今日私と皆様このような目を開くべきです。 자, 여러분 잘 아는 가이오, 皆さんがよくご存知のガイオ、 요한 3서 1장 2절. 第3ヨハネ1章2節、 모든 전도자들의 식주인이다 그랬어요. すべての伝道者たちの家主となりました。 여러분 교회 생활 해보겠지만 教会生活皆様されていますが、 내 돈을 들여가지고 自分のそのお金を 막 出し 내 て、 돈을 이렇게 막 벌어서 自分のお金を稼いで、 내가 교회를 위해서 教会の働きのために 모든 성도들 내가 식주인 돼야 되겠다. この全生徒の家主となろ 그거 아무나 할 수 있어요? うとは誰もができるでしょうか。 돈이 있다고 할 수 있어요? お金があるからでできるでし 사업이 ょうか。 잘 된다고 할 수 있어요? 事業がうまくいってるからできることでしょうか。 절대로 그렇지 않아. 決してそうではありません。 하나님 앞에 진짜 답을 찾았기 때문에 헌신하고 싶은 그 마음이 생긴 거죠. 神様の見前で本当の答えを見つけたから献身がしたいという心が生まれたので 여러분 す。 천하 없어도요 교회 다닌다고 되는 게 아니에요. 天下がなくなって教会に通っているからできることでもなくて、 진짜 이 복음의 답을 못 찾으면 자기가 왜 돈 버는지 그 이유를 못 찾는 거예요. この本当の福音の理由がなければなんで自分がお金を稼ぐべきなのかの理由も分かりません。 여러분 성도들이요 교회 봉사하는 거 그거 아무나 하는 게 아니거든. 生徒たちの中でも教会の奉仕しているとは誰もがやっているのではありません。 진짜 답 찾아야 되는 거예요. 本当に答えを見つけるべきです。 그러니까 가요 같은 이런 사람이요 교회의 식주인의 역할을 한 거예요. ですからガイオのようなこのような人が教会の家主の働きをしま 우리가 した。 잘 아는 오네시모 있죠. 私たちがよく知っているオネシモです。 이 오네시모 같은 사람. オネシモ、 빌레몬서 1장 1절에서 25절에 ピレモンの手紙1章1から25節まで。 오네시모는요 노예예요. オネシモは奴隷でした。 또 도둑놈이에요. また泥棒でした。 또 감옥에 갔어요. また牢屋に入りました。 그때 누구를 만나요? その時に誰と出会いましたか。 바울을 만나요. パウロに出会いました。 바울을 만나서 차근차근 복음의 양육을 받습니다. パウロを通して徐々に福音の養育を受けました。 여러분 정말 쓸모없는 자가 쓸모 있는 자로 바뀌잖아요. 本当に使い道のないような人が本当に使い道のある人に変わりました。 도둑놈이요 전도자로 바뀌잖아요. 泥棒が伝道者に変わりました。 그래서 이 골로새 교회에 감독으로 보내져요. コロサイ教会の監督として送られました。 뭐예요? 何？ 왜 이런 사람이 변화될까요? なんでそのように人が変化しましたか。 진짜 이런 문제에 빠져 있는 사람들에게 진짜 원색복 가지고 인생의 답을 줬기 때문에 그렇습니다. このような問題を抱えている人たちに現職的な福音によって本当の答えをあげたからです。 그래야 하나님 앞에 진실한 예수 그리스도를 믿고 진실하게 신앙생활을 하게 되어 있어요. よって神様の御前でイエス・キリストを真実に受け入れて真実な信仰生活をします。 그래서 사역자가
이런 사람을 살릴 수 있는 그릇을 준비해야 돼요. ですから支益者がこのような人を生かすことができる器を備えるべきです。 내용을 준비해야 되는 거예요. 内容を準備するべきです。 그렇죠? そうですね。 결국에 성경에 나오는 큰 인물들이죠. 結局聖書に出ているその重大人物たち。 이분들은 처음부터 복음 깨닫고 돌아온 사람들이 아니에요. 彼らは初めから福音を悟って戻ってきたような人ではありません。 이 세상 살면서 뭔가 진실을 찾으려고 이런 영적인 문제에 빠졌던 사람들이에요. この世の中で何か真実なことを見つけるために霊的問題を抱えていた人たちでした。 이런 사람을 만나서 복음 전해준 거예요. そのような人に出会って福音を伝えてあげたのでし 복음으로 た。 살려준 거예요. 福音によって生かして、 복음으로 힘을 준 거예요. 福音によって力づけて、 복음으로 인생에 답을 준 거예요. 福音で人生の答えをあげました。 하나님 앞에 쓰임 받을 수밖에 없었어요. 神様に用いられるしかありませんでした。 그게 저와 여러분의 사역입니다. これが私と皆さんの私益です。 이런 축복이 임하기를 주님으로 축원드립니다. このような祝福が皆さんに望む主の皆によって祝福しま 자, す。 그래서 지금 내가 뭐 가정에 부부 문제가 있든 자녀 문제가 있든 경제 문제가 있든 막 이 많은 이런 복잡한 문제가 있든 상관이 없습니다. 今私に家庭内の夫婦の問題、子供の問題、経済の問題、複雑な問題があっても構いません。 지금 말씀 듣는 이 시간이 내 인생의 가장 중요한 시간이에요. 今御言葉を聞いているこの時間が最も人生で重要な時 여러분 間です。 이거를 꼭 얘기해 줘야 됩니다. これを確かに伝えてください。 세상에서 이런 문제를 해결해 보려고 나가서요. 얼마나 상처 많이 받습니다. 世の中でこのような問題を解決するために出ていったもの、どれだけの傷を受けますか。 여러분 성경에도 나와 있습니다. 聖書にも出ています。 여러분 우리가 모세라고 하는 인물을 잘 알잖아요. 私たちはモーセという人物をよく知ってますね。 어릴 때부터 저 바로 왕의 공주의 아들이라 칭함을 받고 그 궁궐에서 삽니다. 幼い頃、モーセのパロ王の娘のその息子として呼ばれて、その王宮の中で育つようになりました。 거기서 최고의 학벌을 준비하잖아요. そこで最高の学罰も備えまし 최고의 た。 배경을 준비하잖아요. 最高の背景も準備しました。 그런데 이스라엘 백성들이 그 애굽 사람들 군대에게 고통을 받는 걸 봤어요. でもイスラエルの民族がこのエジプトの軍隊によって苦しめられているのを見ました。 가만히 보니까 자기 백성이거든요. よーく見てみたら自分の民 그래 で、 잘못 쳤는데 그 군의 하나가 죽은 거예요. その誤って叩いた者のその軍人が死んでしまったのでした。 살인죄가 걸려 있어요. 殺人罪でした。 그래서 어디로 도망가요? それによってどこに逃げましたか。 미디안 광야로. ミディアンの荒野に 살인자로 도망갑니다. 殺人者として逃亡しました。 이때 나이가 몇 살이에요? その時の年は何歳でしたか。 80세. 80歳。 나이가 80세. 年は80の時。 여러분 80세에 완전히 80세에 살인자로 도망가 있으니까 자기 배경과 학문과 전혀 관계없는 양치는 목동이 돼버린 거예요. その80の時に自分が人を殺して逃げていったので、自分の学歴やその背景と全くの関係のない羊飼いになりました。 그때입니다. その時でした。 자기는 이제 인생 끝났다 생각했을 때 もう自分は人生が終わってしまったと感じた 나는 時、 절대로 안 돼. 自分は絶対にダメ 그때예요. の時でした。 출애굽기 3장 1절에서 20절에 보면 出エジプト記3章1から20節まで、 하나님이 떨기나무 가운데 모세야 모세야 하면서 부르십니다. 神様がその木の下で、芝の木の下でモーセよと呼びました。 내가 너로 이스라엘 애굽에 고통당하고 있는 이스라엘 백성들을 다 네가 데리고 나가라. 私があなたを通してそのエジプトの国で苦しめられているそのイスラエルのためにみんな連れて出て行きなさいと。 하나님은요 잘 나갈 때 부르지 않습니다. 神様はうまくいっている時に呼ばれるのではありません。 내가 가장 고통당하고 있어. 自分が最も苦痛を受けている時、 내가 정말 안 된다고 할 때. 自分が本当にダメだと思っている時、 그때 하나님의 음성이 들어왔어요. その時に神様の御声が聞こえてきました。 오늘 전도자를 통해서 今日伝道者を通して 하나님은 당신을 살리려고 神様があなたを生かそうと 이런 메시지를 당신에게 주게 되어 있다. このようなメッセージが与えられたんだと。 이 시간이 この時間が 당신의 인생을 바꿀 수 있는 あなたの人生を変えられる 최고의 하나님의 음성이다. 最高の神様の御声だ。 여러분 이거를 얘기해 줘야 돼. これを伝えてあげるべきです。 하나님이 당신을 사명자로 부르신다. 神様があなたを指名者として呼ばれてい 아니, る。 나는 지금 자살 중독에 빠져 있고 私は今自殺の衝動に駆られ 돈 てい 문제에 て、 빠져 お 있고 金の問 자녀 題、 문제에 빠져 있고 子供の問題もあっ 경제 て、 문제가 와 있고 経済の問題も 학업 あって、 문제가 와 있고 学業の問題が来ていて、 막 이성적인 문제가 와 있고 異性の問題もあって、 늘 막 교회 다니는데 방황하고 있고 ずっと教会通いながらもさ 막 まよっ 이런 てい 중독에 て、 빠져 そういう 있는데 中毒の状態にはまっているのに、 어떻게 나 같은 사람이 사명자 될 수 있습니까? どのようにして私のようなものが指名者になれるんですか 그건 と。 우리 생각이에요. これは私たちの考えです。 문제에 빠져 있는
나의 생각이에요. 問題にはまっている私の考えです。 하나님은 神様は 그래서 당신을 불러서 だからあなたを呼んだ。 당신과 똑같은 고통 속에 빠져 있는 사람을 살려내라고 증인으로 부르신 거다. あなたと同じような苦痛を受けているような人たちを生かしなさいと言って証人として呼ばれたと。 하나님은 사명자로 불렀다. 神様が指名者として呼ばれました。 여러분 이런 답을 줘야 그 사람이 진정한 사명자로 바뀌는 거예요. このような答えを挙げてこそこの人が本当な指名者に変わります。 그래서 이 말씀 지금 복음 듣는 이 시간이 당신 인생의 가장 중요한 시간이다. だから御言葉は皆さんがこの福音を聞いているこの時間最も人生で重要な時間だと。 그래서 우리는 하나님의 말씀을 통해서 하나님의 능력을 체험하는 시간이다. ですから私たちは神様の御言葉を通して神様の能力を体験する時間です。 예. 여러분 낙심에 빠져 있는 사람 皆さん落胆している人 누구요? 誰？ 엘리야. エリヤ。 막 신비 운동하고 막 기적 일어나고 별짓을 다 했어요. 神秘運動が起きてまた奇跡を起こしていろんなことがありました。 우상 숭배하는 한 여자 만나가지고 でも偶像崇拝する一人の女に出会い 도망가다가 逃げていって逃げていって 나만 남았습니다. 私だけが残りました。 차라리 내 영혼을 데려가 달라고. 書いて私の魂を持って行ってくださいと 여러분 그렇게 기도하잖아요. そう祈りました。 그때 하나님은 시작이에요. でもその時が神様の始まりです。 남았다는 아니야. 너는 이제 시작이야. 私だけが残ったという時にいいやつが今が始まり 천사를 だ。 보내서 물과 떡을 가져다 주세요. 御使いを送ってパンと水を与えま 그걸 した。 먹으면서 호렙산에 올라가게 하지요. それを食べてホレブの山に登り 거기서 ました。 하나님의 そ 음성 듣게 하지요. こで神様の御声を聞かせましたね。 너는 저 왕을 세우게 될 것이다. あなたはあの王を立たせるんだ。 너는 7천제들을 찾게 될 あ 것이다. なたは7000弟子を見つける。 하나님이요. 완전히 나는 안 된다고 할 때 하나님은 그때 능력을 주세요. 私が自分はダメだと思っている時に神様がその時能力をくださいま 그래서 す。 당신이 이런 문제에 빠져 있지만 하나님의 능력을 저르게 체험할 시간이다. だからあなたはこのような問題にはまってはいるが神様の能力を最高に体験できる機会だと。 하나님은 그래서 너를 불러 사명을 주고 だから神様があなたを呼ばれて使 이제 命をくださっ 하나님의 이런 て 능력을 한번 체험해봐라. 今はあなたはこの神様の力を体験してみなさいと。 여러분 베드로도 그랬잖아요. ペテロもそうでした。 마태복음 16장 16절. マタイの16章16節で 저는 그리스도시요 살아계신 하나님의 아들. あなたは生きる神の御子キリスト 이 です。 고백 한마디로 この告白一言 베드로가 で 뭔가 막 잘한 게 아니죠. ペテロは何かうまくしたのではありません。 베드로의 성격은요 굉장히 막 뭡니까 급합니다. ペテロのその性格はとてもせっかちでした。 베드로 시리즈를 보면 이렇잖아요. ペテロのシリーズを見てみてもそうじゃないですか 막 。 따라오니까 금세 막 버리고 따라오고 ついてきなさいと言ったら本当に全部捨ててすぐについていって、 그 막 바다 위로 막 걷기도 하고 そしてその湖の上を歩いたりもして、 예수님 십자가에 그 로마 군인들이 막 잡아갈 때 말고에 길을 자르기도 하고 ローマの軍人がそのイエス様を捕らえて続きその相手の耳を切ってしまったり、 이렇게 성격이 굉장히 급한 사람이에요. こうやって性格が本当にせっかちな人でした。 막 내가 죽을지언정 예수를 부인하지 않겠다고 고백도 하고 私は絶対死ぬようなことがあってもイエス様を否定しませんと告 예수님 白して、 잡히고 십자가에 죽으니까 바로 도망가고 でもイエス様が捕らえられて十字架にかけられる時にはすぐに逃げていって、 우리가 볼 때는 저렇게 변덕쟁이에요. 私たちが見たら本当に変動的な人で 성격도 급해요. 性格もせっかちで 하나님께 쓰임받을 구석이 없어. 神様に用いられるような部分がない。 그런데 그렇지 않아요. でもそうではないのです。 그 중심 속에 그렇구나. 그리스도가 내 인생의 모든 문제 해결자구나. その中心の中に、あ、そうなんだ。キリストが私の人生のすべての問題の解決者であると、 그 답을 찾을 때 その答えを見つけたのでした。 하나님은 베드로를 통해서 저 예루살렘 복음화, 神様はペテロを通してエルサレム福音化、 유대 복음, ユダヤの福音化、 사마리아 복음. サマリアの福音化、 이런 복음화하는 하나님의 시대적인 전도자로 하나님이 쓰신 거예요. この福音化をする時代的な伝道者として神様が用いられました。 우리 인간은 좋은 사람 찾으려고 하고 私たち人間はいい人を探そうとして、 좀 많이 영향력 주는 사람을 찾으려고 하고 また多くの影響力を及ぼす人を探そうとして、 우리는 좋은 사람을 찾으려고 해요. 私たちは真面目ないい人を探そうとします。 그거는 우리가 능력이 없다는 증거예요. でもそれは私たちに能力がないという証拠です。 하나님은 神様は 이상한 사람 찾는 거예요. おかしな人を見つけられます。 그래서 인생에 답을 주는 거예요. そして人生の答えを与えられま 거기서 す。 인생의 새로운 출발을 시작하는 거예요. そこで人生の新しい出発をします。 이제는 나를 위해서 인생에 사는 게 아니라 하나님의 복음을 위해서 정말 세계복음을 위해서 살도록 하나님 나를 불러낸 거예요. これから私のためではなくて神様のこの福音のために世界福音化のために私が呼ばれたと。 이런 답을 주는 것이 사역자라고 하는 거예요. このような答えをあげる人が使役者です。 그런 그릇을 저와 여러분 준비해야 돼요. そのような器を私と皆さんが備えるべきです。 바울은요. パウロは 사울이 바울로 변했죠. サウロがパウロに変わりましたね。 저 강대국
로마를 살리게 됐어요. あの兄弟国ローマを生かしました。 결국에 세계 복음화 바울이 죽고 난 다음에 250년 만에 이 로마 복음화 되잖아요. ローマ、結局パウロが死んだ後250年後にローマが福音化されました。 하나님은 이렇게 연약한 우리를 정말 인생에 새로운 답을 주어서 이렇게 쓰시기를 원하세요. 神様はこんなにも弱い私たちに人生の答えをくださって用いられようとされています。 이번 주에 이런 답을 찾는 전도학교 우리 사명자, 우리 군막 캠프에 반드시 이런 사람 만나게 될 거예요. 今週このような伝道学校の指名者となるように願いますし、また群馬キャンプでこのような人と必ず出会います。 그래서 우리 사역자들이 눈을 잘 떠야 돼. だから支援者たちはよく目を開けてください。 우리는 막 이런 막 자살하고 싶은 사람, 막 영적 문제 심각하구나 해서 우리가요, 그 사람을 자꾸 만나서 답줘야 되는데 좀 멀리 할 수 있어요. 私たちはこの自殺を図ろうとして図っているような人たちを本当に人生の答えをあげるべきなのにちょっと距離を置きがちで 자꾸 す。 막 정신 질환이 막 일어나가지고 精神疾患が起きて、 또 가정 막 이 문제가 심각해가지고 また家庭内の問題が深刻で、 우리는요 육신적인 눈을 열면 안 돼요. 私たちが肉体的な目を開けてはなりません。 영적인 눈을 열어요. 霊的な目を開くべきです。 갈급해서 그래요. 上乾いてるからです。 인생의 진실한 답을 찾지 못해서. 人生の真実な答えが見つけられていないから 그래서 です。 우리는 진실한 답을 주는 겁니다. だから私たちは真実な答えをあげます。 그래서 군막경 살리는 사명자로 そして群馬県を生かす指名者とし 이런 て、 문제에 빠져 있는 사람 인생에 답 주는 그런 사명자로 このような問題をハマっている人たちに人生の答えをあげる指名者とし 하나님이 て、 이런 모세, 바울 같은 이런 사람처럼 당신을 불렀다. 神様はこのようにモーセやパウロのようにあなたを呼んだ。 여러분 이런 답을 주는 캠프가 되기를 주님으로 축원드립니다. そのような答えをあげるキャンプとなるように主の皆によって祝福します。 하나님 감사합니다. 神様感謝します。 오늘 진실을 찾는 今日真実を見つける、 그런 상처 입은 사람들에게 傷ついた人たちに、 우리가 볼 때는 정말 영적 문제로 심각해서 私たちが見るに本当に霊的問題が深刻で、 인생의 삶이 다 무너져 있는 이런 사람들에게 인생의 새 시작할 수 있는 답을 줄 수 있도록 축복해 주옵소서. 人生の生活が崩れているような人たちにこの人生の新しい始まりができる正しい答えをあげさせてください。 바른 복음으로 정말 하나님이 부르신 사명을 회복시켜 주고 正しい福音によって神様が呼ばれたその使命を回復して、 많은 사람을 살리는 사명자로 만들 수 있도록 多くの人を生かす指名者となるように 우리에게 힘을 허락하여 주옵소서. 私たちに力を与えてください。 예수 그리스도의 이름으로 기도드리옵나이다. イエス・キリストの皆によってお祈りします。아멘.